자, 제가 요즘에 새로운 단어를 하나 접했어요. 수면 이온이라는 거예요. 봤더니 내용은 그런 거예요. 코골이가 심하니까 부부들이 잘 때 각방 쓴다. 뭐 그럴 수 있겠다 생각 들었는데 점점 심각성이 커지고 있죠. 왜 그러냐면 신혼 때부터 신혼부부 그리고 애 낳고 얼마 안 된 그런 부부들이 각자 따로 자면서 결국 뭐예요? 사이가 안 좋아진다는 게 문제인 거고 그게 결국 이혼율이 높아진 쪽으로 간다는 거죠. 자, 여러분, 코골이는 특히 젊은 나이의 코골이는 해결이 잘 돼요. 저희 병원에 많이 오세요. 이런 문 때문에. 오셔가지고 해결할 수 있는 방법이 많은데 괜히 그렇게 참고 각방 쓰고 이러는 거는 해결 방안이 아니잖아요. 그러니까 그런 분들은 꼭 전문 병원에 와서 상의를 받아보시기를 권유드립니다.